is called Ant Go Run. 저게 저렇게 될 수 있나? 이 타이밍에 저렇게 확률이 저게 얼마나 되지? 저게 저렇게 어떻게 될 마이크 키자마자 저 확률이 그렇게 쉬운 확률이 아니에요, 그죠? 그렇죠. 그러니까 쉬운 확률이 아닌데. 근데 얘 참는 것도 힘들잖아요. 그러니까요. 참으면 되게 답답하고. 그렇죠. 참기 어렵죠. 네, 괜찮습니다. That was 원상, by the way, everybody. 우선 저는 아니에요. Yeah, that was 원상. Sorry. 원상 sneezed. Thank you. Perfect timing.